เอาให้เสร็จแต่เว็นค่ะพี่น้อง อาบน้ำแล้ว ย่างขึ้นคอกค่ะบัดนี้ ย่างขึ้นไปกินหญ้าสดอยู่คอกพุ้น พ่อลาวปลูกไว้ ต้องมาอาบน้ำ อาบน้ำแร่แช่น้ำนม อาบเสร็จก็เดินเข้าคอกไปกินหญ้าค่ะ เราก็ทำงานของเราต่อค่ะ ตุยนุยตุยนุยไปละ เพิ่นมาส่งพี้เลยบ่ เพิ่นมาส่งพี้เลยบ่ โอเค อันนี้เราสิแล่นอยู่ปากบ่อก่อน ลูกน้องก็มาแล้ว ได้ยินบ่ล่ะ ลูกน้องจะมาแล้ว เอาเสื้อแขนยาวลงมานำ ยางแตกอีกค่ะ ลาวอันนั้นแล้วลุงเป็ด เขาสิมาเปลี่ยนให้อยู่นี่ล่ะ ลาวสั่งเขามาแล้ว ลาวว่าแก่รถมันแตกไปสักสามเส้นลาวว่า เฮ็ดจากหวากกะแท้ ใส่อีกแน่ เห็นว่าก็ได้ โอ้ เอาเสื้อแขนยาวลงมานำดู กับสายชาร์จนั่น สายชาร์จข่อยก็เอาลงมานำเด้อ สายชาร์จนั่น ร้านใช่ล่ะ ไปเบิ่งบ่อไว้ให้ก่อน กี้ได้ใส่เกิบรองเท้า ซุมื้อได้ใส่เกิบอีแป้งพี่น้องเอ้ย ฮะ กี้ได้ใส่เกิบรองเท้า ซุมื้อนี้ได้ใส่เกิบอีแป้ง ลาวแล่นอยู่ในปากบ่อนี่ล่ะ ลาวสมแต่กับปากบ่อนี่ล่ะ มันจะเป็ดก็ได้ ลาวแล่นทางนอกบ่ได้นำหมู่ ตั้งยางไว้แล้ว เออ อยากจับ แค่เท่าดอกหนึ่ง ที่เฮียนมีบ่ ไป เฮาไปเบิ่งบ่อไว้ โทรหาคนนี้น่ะ นายหนาติ ครับผม โอ้ย พี่น้องเอ้ย เมื่อวานก็ล้อแล่นออกครับ มื้อนี้ยางหัวครับ ยางแตกครับ ยางแตกไปแล้วครับ ตะเปด ตอนนี้วิ่งด้วยยางคู่หลังนี่ วิ่งด้วยยางสองเส้น ข้างนี่เส้นเดียวครับ ผมเลยบอกแล่นไปมันระเบิดเลยครับ กล้าระเบิดบ่ เพราะว่าสั่งยางมาแล้วครับ สั่งยางใหม่มาแล้ว สั่งยางใหม่ ฟอร์โฟน การยางครับ มาส่งที่นี่เลยครับ สองเส้นนะครับ ไปเลยครับ ก็เปิดครับ ไปเลย ให้มันระเบิดต่ำไปเลย กล้าระเบิดคูวะ กล้าระเบิดคู่ไหม ลองดูครับ นี่ครับที่เท รถไถมาใส่มาเกียรติ หมุนปลาคา แดดก็เริ่มร้อนแล้วครับพี่น้อง เอามาเทเข้าสวนนี่ครับ โอ้ย บ่เข้าตรงนี้ก่อนเว้ย เทอัดหน้าเจ้าของตรงนี้มันก็บ่ได้แล้ว ตะเปด ต้องเทตรงนี้ก่อนครับ ดูว่ามันเป็นกระเทียม กระเทียมโทนไหม เป็นหัวเดียวกระเทียมลีบไหม ใส่ทอดไข่ เป็นกระเทียม ว่ามันเป็นกระเทียมโทนไหมครับเนี่ย กระเทียมนี้